హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? అందరూ బాగున్నారా? నేనైతే చాలా బాగున్నాను ఫ్రెండ్స్. ఈరోజు ఈ వీడియోలో నేను మున్నార్ లాంగ్ రైడ్ అయితే వెళ్ళాను కదా. సో ఓవరాల్గా 2300 కిలోమీటర్లు అయితే నాకు వచ్చింది. సో మున్నార్లో నేను చూసింది ఏంటి, సో మీరు వెళ్తే ఒక ఎలా అనుకుంటే అటు చూడాల్సింది ఏంటి, అక్కడ ఎలా ప్రాబ్లమ్స్ ఎలా ఉంటాయి, ఇప్పుడు ఆ మున్నార్ గురించి ఆ ట్రిప్ని ఎలా ప్లాన్ చేసుకున్నాం గురించి అయితే క్లారిటీ అయితే మాట్లాడుకుందాం. సో మనం ఇంక లేట్ చేయకుండా సుల్లా వీడియో స్టార్ట్ చేద్దాం. లెట్ స్టార్ట్. ఫస్ట్ మనం అయితే బడ్జెట్ గురించి అయితే మాట్లాడుకుందాం. సో నేనైతే బడ్జెట్ ఫ్రెండ్లీగా అయితే వెళ్ళాను ఫ్రెండ్స్. ఓవర్గా ఖర్చు అయితే పెట్టలేదు. నేను సింగిల్గా వెళ్ళాను. సో నాకైన బడ్జెట్ అయితే నేను చెప్తాను. సో నేను వెళ్ళిన బడ్జెట్ ఏంటంటే, మా ఇంటి దగ్గర నుంచి మున్నార్ వెళ్ళడానికి నాకు 1000 ఎబో వచ్చింది. సో 1100 కిలోమీటర్స్ అనుకోండి ఫర్ ఎగ్జాంపుల్. సో డిస్టెన్స్ అది. అండ్ నా బండి మాత్రం నేను ఎంత రఫ్గా కొట్టినా 40 కిలోమీటర్స్ మైలేజ్ అయితే తగ్గదు. సో దీనివల్ల నాకు బడ్జెట్ అయితే చాలా తగ్గింది. నేను మీకు ఇప్పుడు చెప్తాను ఫస్ట్. సో ఫ్రెండ్స్, బడ్జెట్ అయితే నాకు 10,000 లోపునే అయిపోయింది. 10,000తోనే మొత్తం వెళ్ళొచ్చేసాను ఇంటికి. ఇంకా మధ్యలో నాకు రూపాయి ఖర్చు కూడా ఎక్కడ ఎక్స్ట్రా అవ్వలేదు. సో ఫ్రెండ్స్, మీరు ఏంటంటే, నేను వెళ్ళేటప్పుడు కొన్ని మిస్టేక్స్ అయితే చేశాను. అందులో ఫస్ట్ వన్ వచ్చేసరికి నేను వెళ్ళడానికి 3 డేస్ తీసుకున్నాను. సో మన్న దగ్గరికి వెళ్ళాను మధ్యలో. సో అవసరం లేదు, 1000 కిలోమీటర్స్ అయితే 2 డేస్లో వెళ్ళిపోవచ్చు. అండ్ ఇంకోటి నేను ఏం చేశానంటే, ఓఎల్ బుక్ చేసేటప్పుడు నేను అక్కడికి వెళ్ళి బుక్ చేయాల్సింది ఇంటి దగ్గర నుంచి బుక్ చేసి పెట్టుకున్నాను. అది చాలా రాంగ్ మిస్టేక్. ఎందుకంటే మీకు చెప్తాను అక్కడ ఓఎల్ పరిస్థితి ఎలా ఉంటుందంటే, ఓఎన్ కాదు, అక్కడ ఓఏ పరిస్థితి, ఓఏ హోటల్ మీద ఓఎన్ నేమ్స్ అయితే రాయరు. సో వాళ్ళు ఏంటంటే, ఇండివిజువల్ ఓన్ హౌస్ ఉంటుంది. హౌస్లోనే 2-3 రూమ్స్ కట్టేసి, సో వాటిలో ఓఏకి అప్లికేషన్ పెట్టుకుని మనకి రెంట్కి అయితే ఇస్తుంటారు. సో అప్పుడు ఏంటంటే, అక్కడ ఓనర్ నేమ్ చెప్తేనే ఓఏ మనకు చూపిస్తారు. సో అవి 2 స్టేర్లు పైన ఉండొచ్చు, ఎక్కడైనా ఉండొచ్చు, చాలా ఎలా పడితే అలా ఉంటాయి. వాటి మీద ఓఏ అయితే ఉండదు. ప్లస్ ఇంటి పక్కన వాళ్ళని అడిగినా కూడా చెప్పరు. నేను నా పాత వీడియోలు చూస్తే నేను పడ్డ స్ట్రగుల్స్ అయితే మీకు అర్థమై ఉంటుంది. సో అందుకని మీరు ఏం చేయాలంటే, అక్కడికి వెళ్ళినప్పుడు ఓఏ రూమ్స్ బుక్ చేసుకున్నప్పుడు నియర్ బై అంటే ఒక 1/2 కిలోమీటర్ 1 కిలోమీటర్ అలా అయితే బుక్ చేసుకోండి. సో ఒక 1000 అలా అయితే మంచి రూమ్సే ఉన్నాయి. నేనైతే ఫస్ట్ బుక్ చేసినప్పుడు 800, 1000, 1300 ఏదైనా 2000 లోపల రూమ్స్ అయితే దొరుకుతున్నాయి మనకి. సో అలా వేసుకున్న 2 డేస్ అక్కడ వేసుకున్న 2000తో రూమ్లో అయితే అయిపోతాయి. సో అది ఫ్రెండ్స్. అక్కడ మనం వెళ్తే చూడాల్సిన ప్లేస్లో అయితే ఏముందంటే, మెయిన్ మనకి గ్రీనరీ ఉంటుంది. అడవి, గ్రీనరీ, హిల్స్ అంటే కొండ మీద చాలా హైట్లో ఉంటాం మనం. లైక్ మనం మేఘాల మధ్యలో ఉన్నట్టు ఉంటుంది. మనకి చాలా కూల్గా ఉంటుంది ప్రదేశం అది. సో చూడటానికి అయితే లొకేషన్స్, బ్యూటిఫుల్ లొకేషన్స్, ఒకదాని మించిన లొకేషన్స్ ఒకదానికి ఉంటాయి. నేను చెప్పాను కదా, ఫస్ట్ వెళ్ళడానికి 3 డేస్ పట్టింది. దానివల్ల నా బడ్జెట్ సరిపోక నేను 1 డే అక్కడ ఉన్నాను. సో దానివల్ల అన్ని చూడలేకపోయినా. మీరైతే మాత్రం 2 డేస్ 3 డేస్ అక్కడ ఉండేలా ప్లాన్ చేసుకోండి. సో అది ఫ్రెండ్స్. ఇద్దరైతే ఒక బండి మీద ఇద్దరు అయితే వెళ్ళొచ్చు. ఇద్దరు వెళ్తేనే సేఫ్టీగా ఉంటుంది. అంటే కొంచెం రెండు బండి లేని వాళ్ళు ఒక బండి మీద వెళ్ళొచ్చు, పెద్ద ప్రాబ్లం ఏం కాదు. దానికి పెద్ద బండి అయినా అవసరం ఏం లేదు. 100cc బండి ఏదైనా సరే తట్టుకుంటుంది. సో మనం ఏంటంటే, వెళ్ళేటప్పుడు 100 కిలోమీటర్స్కి ఒకసారి ఆపితే వెళ్ళాలి. సో ఇంకో విషయం ఏంటంటే, అక్కడ రూల్ ప్రకారం ఫ్రంట్ వాళ్ళు హెల్మెట్ పెట్టుకోవాలి, బ్యాక్ సైడ్ వాళ్ళు హెల్మెట్ పెట్టుకోవాలి. సో లేకపోతే కేసులు అయితే రాస్తారు మీకు. ఫ్రంట్ బ్యాక్ ఇద్దరే హెల్మెట్ పెట్టుకోండి. అండ్ బండి ఆర్సీ బుక్, లైసెన్స్, సో అన్నీ ఒరిజినల్ ఉండాలి. జిరాక్స్ల కన్నా ఒరిజినల్ పెట్టుకుని వెళ్ళండి. సో నన్ను అయితే అక్కడ ఆపలేదు. ఇన్ కేసు ఎక్కడ ఆపినా కూడా లాంగ్వేజ్ ప్రాబ్లం ఉంది కదా, ప్రాబ్లం లేకుండా మీకు ఒరిజినల్ చూపిస్తే అప్పుడు వదిలేస్తారు. అండ్ ఇంకో విషయం ఏంటంటే, అక్కడ లాంగ్వేజ్ వచ్చేసరికి మనకి తెలుగు ఉండదు అక్కడ. సో అక్కడ తమిళ్ ఒకటి, మలయాళం ఒకటి ఉంటుంది. కన్నడం అనేది కన్నడం అయితే తగలదు. మలయాళం, తమిళ్ ఉంటుంది. సో ఆ 2 లాంగ్వేజ్లు వస్తే చాలా చాలా బాగుంటుంది. సో అవి లేకపోయినా పెద్ద ప్రాబ్లం ఉండదు మనకి. మనం ఎవరితో కమ్యూనికేషన్ అయితే పెట్టుకుంది అక్కడికి వెళ్ళిపోయి మనం లొకేషన్స్ అయితే చూసుకుంటాం. డౌట్ ఏమైనా వస్తే గూగుల్ చేసుకోవచ్చు, గూగుల్లో కనపడుతుంది. అండ్ ఇంకోటి ఏంటంటే, గూగుల్ ట్రాన్స్లేషన్ అయితే అక్కడ పనిచేయదు. ఎందుకంటే అక్కడ నెట్వర్క్లు చాలా వర్స్ట్ ఫ్రెండ్స్. నెట్వర్క్లు అంటే చాలా దారుణంగా ఉంటాయి. సో దానివల్ల నేను చాలా ప్రాబ్లమ్స్ ఫేస్ చేశాను. మీరు అక్కడికి వెళ్ళేప్పుడు అయితే మాత్రం బేసియాన్ సిమ్ అయితే తీసుకోండి. బేసియాన్ కూడా అక్కడ 3 డేస్ నెట్వర్క్ లేదంట. సో అది ప్రాబ్లం. సో మీరు ఇంకోటి ఏంటంటే, వర్షాలు పడేటప్పుడు వెళ్ళొద్దు. వర్షాలు పడేటప్పుడు వెళ్తే మాత్రం అక్కడ బుక్ అయిపోతాం మధ్యలో. ఆ చలికి మనం తట్టుకోలేం. మన వెదర్కి అక్కడ వెదర్కి చాలా తేడా వస్తుంది. మన ఏపీ తెలంగాణలో ఎవరు వెళ్ళినా సరే చలికి కొంచెం చలి అనిపించింది మీకు. వెళ్ళేటప్పుడు స్వెటర్లు తీసుకెళ్ళండి. అండ్ ఇంకోటి ఏంటంటే, ఓఏ రూమ్స్లో వాళ్ళు గ్లేజరిన్ ఉంది, హాట్ వాటర్ వస్తుందని చెప్తారు. ఒకళ్ళు కూడా సరిగ్గా మెయింటైన్ చేయరు. వాళ్ళని అంతా కూడా మన అనవసరం. మీరు వెళ్తా 200 పెడితే, చీప్ క్వాలిటీ కావాలంటే 200 అలా పెడితే మనకి వాటర్ వేటర్ ఉంటుంది కదా, అది వస్తుంది. లేదంటే 350 అలా పెట్టుకుంటే కొంచెం యావరేజ్గా వస్తుంది. అవి తీసుకెళ్ళండి, చాలా సేఫ్ అది. ఎందుకంటే మనమే అవి హాట్ వాటర్ చేసుకోవచ్చు. సో అది ఫ్రెండ్స్. మీరు ఏదైనా ఫ్రెండ్స్ లాగా వెళ్తే మాత్రం చాలా బాగుంటుంది. అక్కడ మెయిన్గా కొండాలమ్మ డ్యామ్ అంటూ ఉంటుంది. సో కొండాలమ్మ డ్యామ్లో ఏంటంటే పెద్ద డ్యామ్ ఉంటుంది. అందులో మీకు బోటింగ్ కూడా ఉంటుంది, బోటింగ్ చేయొచ్చు. అండ్ టాప్ స్టేషన్ అని ఒకటి ఉంటుంది. సో అత్యధిక హైట్లో ఉంటారు మీరు. అక్కడ నుంచి లొకేషన్స్ అది కింద చూస్తే మైండ్ బ్లోయింగ్ ఉంటుంది. అండ్ మీరు ఏంటంటే, వెళ్ళేటప్పుడు బెంగళూరు వైపు నుంచి రోడ్డు ఒకటి ఉంది. సో అలా వెళ్ళండి. నా వీడియోస్ అన్ని క్లారిటీగా మీరు చూస్తే అర్థమైంది. బెంగళూరు వైపు నుంచి నేను వచ్చేటప్పుడు బెంగళూరు వైపు నుంచి వచ్చాను. మీరు ఏం చేస్తారంటే, వెళ్ళేటప్పుడు బెంగళూరు వైపు నుంచి వెళ్ళండి. అండ్ మీరు మళ్ళీ కొండ బయటకు వచ్చేటప్పుడు
కొచ్చి ఉంటుంది, కొచ్చి రోడ్డు. ఆ రూట్ కూడా రాండి. ఇటు కొన్ని లొకేషన్స్ ఉంటాయి, కొన్ని లొకేషన్స్ ఉంటాయి. ఓవరాల్గా 2 లొకేషన్స్ మీరు కవర్ చేయొచ్చు. అండ్ కొచ్చి నుంచి వచ్చే రూట్కి అయితే మాత్రం బ్యూటిఫుల్ ఉంటుంది లొకేషన్. కొండలు కూడా చాలా హైలైట్ ఉంటాయి. సో అది ఫ్రెండ్స్, మున్నార్లో మీకు ఏంటంటే అంతా గ్రీనరీ ఉంటుంది, కూల్ ప్రదేశం చాలా బాగుంటుంది. అండ్ కొంచెం ఎవరన్నా నిమ్ము అంటే ఆస్మా పేషెంట్లు ఎవరైనా ఉంటే కొంచెం ప్రికాషన్స్ తీసుకుని వెళ్ళండి. కొంచెం అది మనకి ఆక్సిజన్ అనేది చలికి సరిగా ఊపిరేది ఆడదు. సో అది ఫ్రెండ్స్ అక్కడ. సో నేనైతే ఫుల్ ఎంజాయ్ చేశాను. మనం పర్ఫెక్ట్గా ఒక ఇద్దరు ఫ్రెండ్స్ 20,000 తీసుకుని వెళ్తే మాత్రం ఫుల్ ఎంజాయ్ చేయొచ్చు. 3 డేస్ అక్కడ ఉండొచ్చు, 3 డేస్ అప్ అండ్ డౌన్, అంటే 4 డేస్ వెళ్ళి రావడానికి అండ్ 3 డేస్ అక్కడ ఉండడానికి, మొత్తం 1 వీక్ ప్లాన్ అయితే చేసుకోవచ్చు. 20,000లో ఓవరాల్ బడ్జెట్, భారీ బడ్జెట్ పెట్టకుండా మంచిగా సింపుల్గా వెళ్ళి రావాలంటే వెళ్ళి రావచ్చు. అండ్ అక్కడ స్పెషల్ ఏంటంటే అటు చిప్స్ ఉంటాయి, ఫ్రెష్గా చేస్తారు, కొంచెం టేస్ట్ బాగుంటుంది. అండ్ మీకు చాక్లెట్స్ ఉంటాయి, చాలా చీప్ రేటు దొరుకుతాయి అక్కడ చాక్లెట్స్, అవి సూపర్ ఉంటాయి. సో అవి అయితే నేను తిన్నాను, చాలా బాగున్నాయి, చాలా తక్కువ రేటుకి వస్తాయి. ఎగ్జాంపుల్ ఒక హాఫ్ కేజీ తీసుకున్నాను, 200 తీసుకున్నారు, అంత చీప్ ఉంటాయి. సో లైక్ డైరీ మిల్క్ ఉంటుంది కదా, అంత టేస్ట్ ఉండదు కానీ చూడటానికి అలా ఉంటాయి. కొంచెం లైట్గా ఇంచుమించు ఒకేలా ఉంటుంది. అండ్ కొంచెం మెకానిక్ షాపులు అవి కొంచెం నాకైతే పెద్ద భారీగా ఏం కనపడలేదు. అండ్ ఫ్యూల్ స్టేషన్ కూడా మున్నార్ లోపల ఉంటాయి కానీ బయట ఎక్కడ ఉండవు. సో మీరు కూడా ఓయో రూమ్స్ బుక్ చేసినప్పుడు మున్నార్లోకి వెళ్ళండి. సో గూగుల్ మ్యాప్ పెట్టుకుని పక్కా మున్నార్లోకి వెళ్ళిన తర్వాత అప్పుడు బుక్ చేసుకుంటాను, నియర్ బై 1/2 కిలోమీటర్ అలా సేఫ్. సో మున్నార్ బాగానే ఉంటుంది, చూడడానికి మొత్తం ఫారిన్ల కల్చర్లా ఉంటుంది. అండ్ చర్చిలో ఎక్కువ ఉంటాయి. అండ్ మీకు ఆ ఎస్టేట్స్ అని ఉంటాయి, అక్కడ ఒకటి ఉంటుంది. ఒక మున్నార్ తప్ప బయట మొత్తం ఎస్టేట్స్లా ఉంటుంది. మీరైతే కొత్త ప్రపంచాన్ని అయితే కంపల్సరీ ఫీల్ అవ్వచ్చు. చాలా డిఫరెంట్ ఉంటుంది ఫ్రెండ్స్. నేను ఎన్నిసార్లు చెప్తున్నాను అంటే నాకు బాగా నచ్చింది కాబట్టి చెప్తున్నాను. నేను అది చెప్పడం చాలా బ్యూటిఫుల్ లొకేషన్స్ అయితే ఉంటాయి. లాంగ్ రైడ్లు అయితే అలవాటు ఉన్నాయి, ఫస్ట్ నుంచి ఒక 5 నుంచి చేస్తూ ఉంటాను. సో వీడియో అయితే చేయలేదు కానీ ఇప్పుడు దాకా, కానీ నేను లాంగ్ రైడ్ వెళ్తాను అలవాటు ఉంది. నాకైతే ఆ పెయిన్స్ లేవు. మీరు కొత్తగా వెళ్ళేటప్పుడు మాత్రం బాడీ పెయిన్స్కి అండ్ జలుబుకి, జ్వరానికి టాబ్లెట్ అయితే తీసుకెళ్ళండి. మీకు అక్కడ పోలీసు వాళ్ళ భయం అయితే ఏం లేదు. సో గూగుల్ ట్రాన్సాక్షన్స్ అవన్నీ నమ్ముకునే తెలవద్దు. మీరు అక్కడికి వెళ్ళిన తర్వాత నెట్వర్క్ సరిగ్గా పనిచేయదు కదా, అది కొంచెం ప్రాబ్లం అవుతుంది. మీరు ఏం చేస్తారంటే కొంచెం ముందు మ్యాప్స్ ఉంటాయి ఆన్లైన్లో చూడాల్సిన ప్లేస్లు అవి. సో నేనైతే రఫ్గా కొన్ని మ్యాప్స్ అయితే తీసుకెళ్ళండి, మీరు కూడా అలా మ్యాప్ తీసుకెళ్ళి టిక్ చేసుకోండి. మొత్తం ఒక రూట్లో మొత్తం 5 చూడాల్సిన ప్లేసెస్ ఉంటాయి. అవి మొత్తం నా వీడియో క్లారిటీ చూపించాను. ఇంకో రూట్లో ఇంకొన్ని ఉంటాయి, ఇటు కొచ్చి వైపు రూట్ ఉంది కదా, అటువైపు కొన్ని ఉంటాయి. సో ఓవరాల్గా 4 రూట్లు ఉంటాయి, ఇలాగా సర్కిల్ లాగా 4 రూట్లో వైపు వెళ్తే మొత్తం మీరు కవర్ చేయొచ్చు. సో మీరు ఏంటంటే మ్యాప్స్ అయితే పట్టుకెళ్ళండి. అక్కడ మీకు ఏమైనా కొంచెం ఇంగ్లీష్ వచ్చినట్టయితే ట్యాక్సీ వాళ్ళు కొంచెం ఇంగ్లీష్లో క్లారిటీగా మాట్లాడతారు, వాళ్ళని కూడా అడగండి, వాళ్ళు క్లారిటీ చెప్తారు. సో మీరు అలా కాకుండా నేను ఒకరోజు నైట్ అయితే నరకం అనిపించా, ఆ రోడ్ షార్ట్ కట్ ఉందని చెప్పేసి గూగుల్ చూపించేసి నేను వెళ్ళిపోయారంటే మాత్రం సుక్కలు చూస్తారు మీరు, మామూలుగా ఉండదు. అది మన వల్ల అయితే అవ్వదు, మనం అసలు దేకలేం అలాగా. సో అదైతే చూసుకోండి, తెలియకుండా అయితే ఎటు పడితే అటు వెళ్ళొద్దు ఫ్రెండ్స్. అది ఒకటి ఈవినింగ్ 6-7 కల్లా రూమ్కి వచ్చేలా ప్లాన్ చేసుకుని, ఎందుకంటే మొత్తం అటవీ ప్రాంతం, చలి ఎక్కువ ఉంటుంది. అండ్ మీకు స్నేక్స్ అవి ఉంటాయి కదా, అవన్నీ కొంచెం చెప్పలేము అవన్నీ. అందుకనే ఆ టైం కల్లా రూమ్కి వచ్చేలా చూసుకోండి సేఫ్గా. మార్నింగ్ 7కి 8కి వెళ్ళేలా బయటికి వెళ్ళేలా చూసుకోండి, ఎందుకంటే బండి మీద వెళ్ళేటప్పుడు బస్కి అయితే ప్రాబ్లం లేదు, బండి మీద వెళ్ళాలనుకున్నప్పుడు అలా అయితే ప్రికాషన్స్ తీసుకోండి. అండ్ మీకు కింద షూ ఉంటుంది కదా, కొంచెం మంచి షూ అయితే వేసుకోండి. ఏమన్నా పొరపాటున ఏమన్నా తగిలినా కాలు తగిలినా మనకేమవకుండా ఉండటానికి అది. ఇంకా సో ఇది ఫ్రెండ్స్ ఓవరాల్గా వీడియో. సో హ్యాపీగా వెళ్ళండి, ఎంజాయ్ చేయండి. బ్యూటిఫుల్ లొకేషను ఇది మాత్రం పదే ఎందుకు చెప్తున్నానంటే ఒకసారి కంపల్సరీ లైఫ్లో ఒకసారి చూడాల్సిన ప్రదేశం అది. సో అండ్ ఇంకా వీడియో మీకు నచ్చింది అనుకుంటున్నాను, నచ్చినట్టయితే లైక్ చేయండి అండ్ వీడియో షేర్ చేయండి. సో తప్పకుండా నా ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. దిస్ ఇస్ ప్రభాకర్ షైనింగ్ అప్, బై నౌ.